너랑 내가 도대체 뭘 잘못한 걸까? 네가 죽도록 갖고 싶은 게 어떻게 막 잘났는지. 서로 너무 좋아했던 거 그것밖에 없는 것 같은데. 그 벌은 아직도 달게 받고 있는 것 같은데. 나는 이제 조금만 더 행복해지고 싶어. 지금도 너한테 이렇게 웃어줄 수 있어. 우리는 죽어도 그것도 안 되는 사이인 건가? 언제든 어떻게든 혹시 내가 필요하면 날 써줘. 그냥 네 옆에 있을래. 나보니 네가 그때처럼 또 다칠까봐 불안해서. 우리의 긴 악몽은 언제쯤 끝이 날 수 있을까? 정말 미안합니다. 본인 잘못 아니라니까. 왜 아버지 같은 괴물이. 나보니 내 아버지. 하지 마세요, 아버지. 담배 물에 너한테 소중한 걸 다 뺏기는 것 같아서 죄송해. 다구나, 혼자 웃지 말고 내 앞에서만 놀아. 난 너 아직도 나한테 미안하지. 네 잘못 아니라 그래도 넌 평생 그럴 거잖아, 그치? 나랑 한 약속들도 그래서 지켜준 거야? 나보니 네가 지키라 그랬으니까. 나중에 우리가 혹시라도 헤어지면 네가 꼭 먼저 나 찾아와 주기로. 근데 왜 나 안 찾아왔어? 왜 그 약속을 안 지켰어? 너무 미안해서 그것까지 할 수가 없었어. 나 때문에 참기만 하면 내가 네 옆에 있을 이유가 없잖아. 내가 그랬지. 나 써달라고. 나 여기 있어. 근데 나루야, 지금 너도 꿈인 거지. 힘들면 힘들다 얘기해줘. 갑자기 피하지만 말아줘. 너한테 오라 그랬지? 나 그래. 나한테 와. 나 너무 힘들어. 지금만 나좀 안아주라, 나무야. 나 안 갈게. 다구나. 널 봐도 힘들고 그래서 안 보면 좋아해, 나선아. 좋아했다고, 너. 나 써줘, 나구나. 딱 하나만. 넌 온통 나군 같아. 나구야! 도망가, 나구야! 제발, 나 피하지만 말아줘. 진짜 괜찮아. 그럴 리가 없잖아. 무슨 일이 있어도 어떤 일이 생겨도 내 옆에 있어. 어디 가지 마. 난 널 좋아할 거야. 평생. 이건 나에게도 유일한 나방이 있어. 너 어디 안 가. 커다란 나무가 있어. 그는 나의 세계를 파괴한 괴물의 아들이자 나의 유일한 구원자였다. 서로의 구원이었다. 12년이 지난 후에야 또다시 행복해지려 한다. 너만 있으면 돼. 사람은 누구다.